এখতেলাফ আছে। তো যাই হোক, এখতেলাফর সমত বেশ্যান বাদ দিলাম। হম্মান 1400, হম্মান হশত? 1400। আর কিন্তু মৌজু হইলে গরম লাগের। এই 1400, 1400 সাহাবা আঁর হুজুর লই বাইর অইয়্যে জিলকদা মাসর 1 তারিখ এবং উগ্গা উগ্গা কোরবানির হাদিয়া লইয়্যে, দুইয়ান দুইয়ান মওতর কাফন লইয়্যে। তো লইয়েরে যাতে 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 মদিনা শরীফত্তুন বরাবর 15 কিলোমিটার গিয়ে। হত মাইল? 15 কিলোমিটার গিয়ে। তো হুজুরে হদ্দে, বা, ইয়ান দি তোঁয়ারা সোয়ারি রাখো। এই কুয়ার মাঝে তোঁয়ারা গোসল গরো। এই কুয়ার নাম অইয়্যে দে জুলহুলাইফা। কি নাম দিল রসুল? জুলহুলাইফা। এই কুয়াত তোঁয়ারা গোসল গরো, তারপরে মওতর কাফন দুয়ান ফিঁদি ফেলো। মওতর কাফন দুয়ান ফিঁদিয়েরে এবেলা তোঁয়ারা দুই রাকাত সুন্নতুল এহরামর নামাজ আদায় গরো। বুঝছি? এবেলা বেগ্গুনে চলো আল্লাহর কাছে এক্কান মুনাজাত গরি, আত টানো। তখন বলে আল্লাহর রসুল আত টানিল, সাহাবায়ে কেরাম বেগ্গুন আল্লাহর কাছে আত টানের। আল্লাহ, মওতর আগে মরি গেলাম, আল্লাহ নিজর গোসল নিজে দি ফেলাইলাম, নিজর মওতর কাফন দুয়ান নিজে ফিঁদি ফেলাইলাম। আল্লাহ, সুন্নতুল এহরাম মানি সালাতুল এহরাম নামাজ ফইল্লাম, দুনিয়ারে হারাম গরি ফেলাইলাম। আল্লাহ, তোর কাছে যাইবাল্লাই তৈয়ার অই গেলাম। আল্লাহ, তুই এই সমত অইলেও আঁরারে এক্কানা কবুল গরি ল, বড় গরি হও, সুবহানাল্লাহ। আজি অলে বলে ঘরত্তুন কফন ফিঁদি বাইর অইলে গাঁডার আগাত এই দোয়াবা গরন ফরে। আল্লাহ, আঁর বউ ফোয়ারে তোরে গছাই দিলাম। আল্লাহ, আঁর ধন দৌলত বেগ্গিন তোরে আঁই গছাই দিলাম। আল্লাহ, আঁই মওতর আগে মরি গেলাম, দুইয়ান মওতর কাফন ফিঁদি ফেলাইলাম। আল্লাহ, তুই এই অবস্থাত আঁরে কবুল গর, আঁর অতীত গুনাহ বেগ্গিন মাফ গরি দে। হাজি অলে ঘরত্তুন এহরাম ফরি বাইর অইতো। কিতাবত যেডিল্লা আছে এডিল্লা দে। ইয়া কাফেলা হদ্দে না, বেগ্গুন এয়ারপোর্টত আই যাইয়ো, ইয়ান দি ফিঁদি ফেলাইয়ো। এ পর্যন্ত ইয়ান মধ্যে মরি গেলে অত সওয়াব ন ফাইয়্যে। নিয়ত ন গরি দে। যদি কাফন ফিঁদি ঘরত্তুন বাইরে, এই ফথত এক্সিডেন্ট অই মরি গেলেও কিয়ামত পর্যন্ত অত সওয়াব এক্কান এক্কান ফাইবো। সওয়াব হমাইবাল্লাই আইস্যে দে বেগ্গুন, বাড়াইবাল্লাই ন আইয়্যে। সওয়াব বাড়াইবাল্লাই কেন আইয়্যে? বেগ্গুন আইস্যে দে হমাইবাল্লাই। হতা খেয়াল গরো। আল্লাহর কাছে ফরিয়াদ গরে দিয়া রসুলে, আল্লাহ, আঁরা হজ গইত্তাম এবং উমরা গইত্তাম বাইর অই। আল্লাহ, তুই আঁরার হজরে আর উমরারে আসান গরি দও। আঁরার আসা যাওয়ারে আসান গরি দও। আল্লাহ রে, আঁরা কেল্লা কাটাকাটি গইত্তাম ন, মারামারি গইত্তাম ন, জাগা দখলা দখলি গইত্তাম ন। আল্লাহ, শুধু হজ গইত্তাম চাইদ্দে, আল্লাহ, তুই আঁরারে কবুল গরো। আমিন। ইন হই মুনাজাত গরনর ফরে সাহাবা অলে হদ্দে, ভাই, কিছু বুইজ্জো না? হদ্দে কি? হদ্দে হুজুর, মুনাজাতর ভিতর শেষ অদি হতা এক্কান আইস্যে দে, জাগা দখলা দখলি গইত্তাম ন, মারামারি কাটাকাটি গইত্তাম ন, আল্লাহ, ওদে হজ গইজ্জুম। হদ্দে হুজুরে ইয়ান কিল্লা হইল? আর জনে হদ্দে ভাই, হুজুর অইলদে আলেমুল গায়েব। হুজুরে ভবিষ্যৎ কি ঘটিবো ন ঘটিবো ইন চোগে দেখের। নবুয়তর চোগে ইন, এতাল্লাই হই ফেলাইয়ে দেরি। হয়তো ফথত কিছু এক্কান অইতো ফারে, হয়তো ফথত কিছু এক্কান অইতো ফারে। এতাল্লাই রসুলে মুনাজাতত হইয়ে দে জাগা দখল গইত্তাম বাইর ন অই। ও খোদা, মারামারি গইত্তাম বাইর ন অই। হজ গইত্তাম বাইর অই দি, বড় গরি হও সুবহানাল্লাহ। দুরূদ শরীফ ফরন, সালাতুন ইয়া। এবেলা হুজুর আগদি, সাহাবা অল বেগ্গুন ফিছেদি। সাহাবা অলে হঅর, লাব্বাইক, অনরা হঅন এক্কানা, লাব্বাইক, আল্লাহুম্মা লাব্বাইক, লা শারীকা লাকা লাব্বাইক, ইন্নাল হামদা ওয়ান নি'মাতা লাকা ওয়াল মুলক, লা শারীকা লাক, লাব্বাইক, আল্লাহুম্মা লাব্বাইক। এডিল্লা তলবিয়া ফরি ফরি, তলবিয়া ফরি ফরি, হুজুররে আগদি দিয়েরে, সাহাবা 1400 গাধা ঘোড়া বেয়াগ্গুন লইয়েরে ঝুম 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 যারগই মক্কা শরীফ হুজুর। বড় গরি হঅ সুবহানাল্লাহ। যাতে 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 মকামে উসফান, মকামে উসফান এক্কান জাগা ফোঁইছ্যে। হঠাৎ গরি শতানে কাফের অলরে যাইয়েরে হদ্দে, এই মক্কার কাফের অল, তোরা আল্লার ঘর কাবা ইয়ান দখলত রাখিয়েরে চেট্টা মারি বই রইয়স দে না? আব্দুল্লাহর বেটা মুহাম্মদ 1400 সশস্ত্র বাহিনী লইয়েরে আইয়ের দে, আজিয়া কাবা দখল গরি ফেলাইবাল্লাই। বড় গরি হঅ নাউজুবিল্লাহ। শতানে ইয়ান হইবো দে নবী জানে না, ন জানে? খেয়াল গইজ্জো, ইমানদার কারে কয়? শতানে এড়িল্যা হতা ইয়ান হইবো দে মক্কাবাসীরে নবী জানে না, ন জানে? এতাল্লাই হইয়ে দে, আল্লাহ, আঁরা জাগা দখল গইত্তাম ফাই ন। কিসালি অস্ত্র শস্ত্র লইয়েরে বাইর অ। ফইল্যা বাইর অইতো বলে 1 লাখ। ফইল্যা বাইর অইতো হত্তা? 1 লাখ। কাফেরর অভাব নাই তো। মুসলমানর অভাব দে না। 1 লাখ। আইয়েরে ফথর মইধ্যে ব্যারিকেড দি ফেলিয়ে। ইন্দিয়ে ফার, ইন্দিয়ে ফার। এহন মাঝদি 1 লক্ষ কাফের যেতে ব্যারিকেড দিয়ে, হুজুর আর মক্কা শরীফ গলিত ফারে না। হুজুরে হদ্দে বা, আঁরা তো মারামারি হাডাহাডি গইত্তাম ন। এই ইতারা ব্যারিকেড কিল্লাই দিল? চাই কেন অয় ন অয় দেহা যক। আঁরা সময় লই বাইর অইতো বা, 1 মাস আগে বাইর অই। আঁরার আতর মাঝে লাম্বা সময় আছে। হজ শুরু অইবো দে জিলহজ মাসত। আর আঁরা বাইর অই দে জিলকদ মাসত। দেহা যক আল্লার ফয়সালা কি অয়। আঁরাও ফিছে যাইতাম ন, তারাও ব্যারিকেড দক, আল্লার ফয়সালা যিয়ান আছে ইয়ান অই যাইবো। সাদি কাফের অলে ধৈর্য ধরি ন ফারে। কাফের অলে হদ্দে, এহন মুসলমানত্তু কি শক্তি আছে, ইয়ান যাচাই কেনে গইজ্জো? তো তারা উগ্গা দল গঠন গইল্লো, ইবার হদ্দে জাসুস, যাচ পড়তাল গরিবাল্লাই সাতজইন্যা উগ্গা দল গঠন গইজ্জে। হদ্দে বেল্ডু ফেলি, তোরা মুসলমানর দলর ভুতর গলিবি। একত্র ন, সাতজন সাত ডৌদি। যেহেতু বিজলি বাত্তি নাই, আঁধার অই গেলি গই, এডে তহন আর বাত্তি নাই। এর ভুতর গলিবি, এক্কানা ন থিয়াবি। সারা রাইত শুধু ফালি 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 আঁডি আঁডি কাডাবি। ফজরত ফুড়িবার আগে আগে চলি আবি। আঁরারে রিপোর্ট দিবি দে, মুসলমান হতক্কান ক্ষমতা লই আইস্যি। তহন আঁরা আবার ফুনরায় তৈয়ারি লইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। তইলে সারা রাইত 1 লাখ কাফের ঘুম যাইতো যে না? তারার এডে ছটফট, ছটফট, ছটফট গরে না ন গরে? তৈয়ারি লইবাল্লাই। সাদি বলে দেরি নাই। হদ্দে ভাই, মুসলমানর শক্তি বউত বড় শক্তি। হনদিন ইতারার লই তোরা যুদ্ধ গরিত ফাত্তি ন। ফইলে হইলজা ভাবি নাকি? কিয়া হঅ না বা? হলিলে অস্ত্র আইন্যে দে। মেশিন গান আইন্যে না, এলএমজি আইন্যে না, কি অস্ত্র আইন্যে, বোমা আইন্যে না, মিসাইল আইন্যে না? এত্তে কি নই ন? সমস্ত অস্ত্রত্তুন বড় অস্ত্র ইতারাত্তে আছে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইলদে ইতারা 1400 মরইন্যা, তোরা 1 লাখ 2 লাখ বেয়াগ্গুন বাঁচইন্যা। তো মরইন্যা 1400-র লই 2 লাখ অওয়া ফাত্তি ন। হইলজা আরো বানি ফেলি কি? হদ্দে কি দেইক্কস হঅ না, মরইন্যা কেনগরি ইয়ান হঅ না। হদ্দে দেইক্কি দে, মুহাম্মদ রসুল হদ্দে ইবা যেত্তু জুবানার, তারা তলদি আত বোয়াই বোয়াই দি, উজুর ফানি যিন ফরের, বেয়াগ্গিন লইয়েরে তারা বুকুত মাজের, সিনাত মাজের, বরকতল্লাই খাই ফেলার। আর যারা রসুলর উজুর ফানি ন ফায়, ইতারা উজুর ফানি যিয়েন্দি ফইজ্জে, ইয়েন্দি ভিজা মেডির মাঝে আত মারি মারি, আত মারি মারি এরে, এডে চুমো, এডে মাজের, মুকুত মাজের, সিনাত মাজের। ইনে তবররুক। ও ভাই, ইন কি? ও ভাই, ইন কি? সিনাত মাজের, মুকুত মাজের, যারা ভিজা মেডি ন ফায়, ইতারা কি যে গইত্তারনি, গালরে আগরি মেলিয়েরে রসুলর মিক্কা চাই রইয়ে, হন সময় রসুল এক্কেনে নুরানি থুথু মুবারক ফেলাইবো। সাহাবা গাল মেলিবার সময় ফাইতো ন দে, এতাল্লাই গাল মেলি রাইক্কে দে, রসুলে পাকর থুথু মুবারক খাইবাল্লাই। তইলে যারা এড়িল্যা রসুল প্রেমিক, ইন লই তোরা 1 লাখ 2 লাখ কেনগরি ফারিবি হ? ইন তো বেগ্গুন মরইন্যা, ইন বেগ্গুন নবীল্লাই জান দিয়ইন্যা, বড় গরি হ সুবহানাল্লাহ। ইতারা আঁরার আগে মরি ন গিয়ে? ইতারা ফাটাইয়ে দে কাফের। কাফেরে যাইয়েরে মুসলমানর তারিফ গরেদ্দে। কাফেরর কাছে কাফেরে হার তারিফ গরেদ্দে? আজিয়া মুসলমানর মুসলমানর বন্যায় গরের। মুসলমানল্লাই বড় নিয়ামত আল্লাহর অলি অল। আজিয়া অলি দেইন ন ফারের দে হদুন আছে? চাইরদিনে দেইন ন ফারের, চাল্লিশে দেইন ন ফারের, চাইয়ালুড়ি দেইন ন ফারের, ছমাসি নমাসি বছরি দেইন ন ফারের, আল্লাহু রব্বি মুহাম্মদ নবী দেইন ন ফারের, মানুষ কেন আছিল ভালা আছিল ইয়ান দেইন ন ফারের, অনর কি নাম হয় যে, কবর তলকিন দেইন ন ফারের, কবর জিয়ারত দেইন ন ফারের। কিচ্ছু নাই। ওবা, তোঁয়ার ইসলামত কিছু নাই? ফুছার লই দিয়া ওয়াহাবিত্তে। ও, তোঁয়ার ইসলামত কিছু নাই? হদে কিছু নাই দি ওয়ালে গেছে মুখো কইম না। এ মাথা ওয়া সহায়টাও কিছু নেই। বেদ্যা এটাও কিছু নেই। কিরে ওটা আসালি কেনে? নাই, তোর বেলি এদুন মাথা আছে ইউতে। আর তো নাই ন লাগে। একজনে এনে 10 জন আছে ফেলে দি। কি দিয়া আছস? হদে বিলেট দিয়ে দি। তো বিলেট দিয়ে ভূত অইলে যাই ন? ন ফরায়, তোর মাথা ন ফরায়? হদে আঁরার চামড়া ইন গন্ডারর চামড়া ডোলাডি কি ফরা ফরা। কিছু নাই ইসলামত। না তবরুক আছে, না ওরস আছে, না মিলাদ আছে, না কিয়াম আছে, না জিয়ারত আছে, না ফাতিহা আছে। কিছু আছে? তাহলে ইমাম শেরে বাংলা কেবলা কাবা হদ্দে, مر گیا ہے مردود، نہ ہے فاتحہ ہے نہ درود۔ হদ্দে ইতে মরদুদ মরি গিয়ে, তাহলে ফাতিহা দরুদ কিছু নাই। তাহলে সুন্নি বনো গই, সুন্নি বনিলি ইমান লই যাইত ফারিবে। সাইজ বাজি, হুজুরে হয় দে, দেইক্কো নি? কাফের অলে যাইয়েরে তারিফ গরে দে কাফেরর কাছে, মুসলমানর আদব, আখলাক, চরিত্র, আদর্শ, রসুলর ভালোবাসা কি ধরনর, ইয়ানর তারিফ গইত্তে বাধ্য অই গিয়ে, সুবহানাল্লাহ। 1.5 লাখ তৈয়ার গইজ্জে সৈন্য। এ হলা ভাই? 2 লাখ। 2 লাখ অইয়ে এর ভিতর ছটফট ছটফট গরে। হদে বেলা ডাইরেক্ট দিনর বেলা একদল যঅ রসুলর কাছে। আইস্যে একদল। অনে কি আল্লাহর রসুল না? হদে জি। হদে আঁরাত্তু তো অনরে রসুল মাইনতে মন ন কর। অনে মুহাম্মদ ইবনে আব্দুল্লাহ কঅ। হদে না, ইয়ান তো অসুবিধা ন। আঁই কি আব্দুল্লাহর বেটা নঅ নে? আঁই কি যারগো ফোয়া না? আঁত্তু বাফ আছে তো। অনরা যদি ইয়ান হইয়েরে খুশি অ, ইয়ান হঅ না। তে এহন কি হতা লইস্যে হঅ? ইয়ান মানে ফইল্যা আয়ামত ধাক্কা মারিল দি রসুলরে, মানে হিংসা গরি ফেলাইল দি। মানে, ইয়া কি হইবে, হইবে ন। হদে অনর লয় হইতাম ন, অনর লয় হতা হইতাম ঘৃণা লাগের। আঁরা ডঁর মাইনষর লয় হতা হই দি। ডঁর মানুষ অনে নঅ, অনত্তু হনো ধন নাই, দৌলত নাই, কিছু নাই। তে ডঁর মানুষ অইবে হন? হদে আঁরার উগ্গো বড় মানুষ, ফইসাওয়ালা মানুষ, অনে দখল গরি ফেলাইয়্যো। ইবার নাম অইদ্দে হযরতে ওসমান গনি। ইবারে দেও, আঁরা ইবার লয় বইয়েরে সংসদর মাঝে আলাপ গইজ্জুম দে, অনরা কি এই বছর হজ গরিত ফারিবেন, না ইত্তুন ফিরি যাইবেন? ইয়ান আলাপ গইজ্জুম দে ইবার লয়, অনর লয় ন। বড় গরি হঅ, নাউজুবিল্লাহ। আঁর নবী কেন আজমত ধরিয়া? আঁর নবী হয় দে, ওসমান, ও ভাই, কেন? তোঁয়ারেও ইতারা তালাশ গরের, ডঁর মানুষ দিয়ো। ও যঅ না, ইতার লয় কেনা বইয়েরে ফয়সালা গরো। আঁরা ফয়সালা চাই, আঁরা হইজ্জা কেরেঙ্কারি ন চাই, আঁরা কাডাকাডি মারামারি চাই। যঅ। হযরত ওমর ফারুক আজম হদ্দে, রসুল, আঁত্তু কিল্লাই ওসমানরে দিতাম ডর লাগের। কিয়া? ইয়া রাসূলুল্লাহ, মক্কার গভর্নরে দিবো বুলি হইলে, হনো ওসমান ইতারার দলত ফিরি যাইবো নি? ইয়া রাসূলুল্লাহ, আঁত্তু ডর লাগের দে। এতল্লাই হইদ্দে ওসমানরে ন দিবেন। ওমর, তুঁই চিন্তা ন গইজ্জো, যেবা কলমা ফরিবার সমত একবার নবীর চেহারা মোবারক চাইয়্যে, ইবা আর হনোদিন কোটি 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 ধন দিলেও এই ধন ইন চোগে দেইক্তো ন, সদা সর্বদা নুরুন নবীর চেহারার হতা মনত ফরিবো দে। ইয়ান আঁর বিশ্বাস, ইয়ান আঁর আকিদা, যে আঁর উম্মতে আঁরে ফিছ দিতো ন, আঁর উম্মতে আঁরে। তাইলে উম্মতে নবীরে ফিছ দিত ফারে না? উন্দুরে ফারে দে, উন্দুরে। হনে ফারে দে? উন্দুরর কাম অইলদে ঘরর বেড়া হাডি ফেলন। তই নবীত্তে হট্টা উন্দুর আছে, ইন হামিশা ঘরর ভুতর হাডাহাডি গরে। ফাতিহা নাই, দুরুদ নাই, মিলাদ নাই, কিয়াম নাই, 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 কিছু নাই। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। বদবখত মলউন অল, খোদা দুনিয়াতও লানত তোরার, আখেরাতও লানত। লানত ন অইলে মাইনষে ফির কেনে মারে? ও হনো মুরিদে ফির মারে না? এসব আষ্ট তরিকার খলিফা না? ইবারে মাইত্তে, মাইত্তে, মাইত্তে হনদি গুমার গেছে। শেষ পর্যন্ত দুনিয়াত্তুন বিদায় গরি দিল। ইয়া শুরু গইজ্জে দে ফইট্টে। মাইর চলের দে আজি 2-3 মাস। ইয়েনরে মারা শেষ অইলে মারিবো দে হডে? জিরিত আঁই হইয়ি দে না বাক্কাই। জিজ্জাওয়ালারে মারিবো দে বেলা। এগুন আখের জমানার দজ্জাল। উস্তাদ মারের দে বড় বড় উস্তাদ। ফীর মুর্শিদ মারের দে ইউনে। এতাল্লাই তো ইনে হইয়্যে, ইনর ফীর মুর্শিদ আড়িলে হইতো, আমাদের সরকার যদি ক্ষমতায় আসে, এদেশের সব মাজারগুলো লাইত্তে লাইত্তে ভেঙ্গে ফেলবো। ইবার নাম বাবুনগরী। হন নগরী? বউনগরী হই যায়, বউনগরী। ইতার বাড়ি অইয়্যে দে ভোজপুর, ভোজপুর। ফটিকছড়ি ভোজপুর এক্কান আছে দে, দজ্জালর জাগা। এই দজ্জালর জাগার মইধ্যে ইতে জনম নিয়্যে। ছোড হালে ইতার বাপ গেইয়ে গই, ঝাডা হাইয়ার বাপ। তে ইতার মায়ে ইতার বুকুত লই বড় বাড়িত আই ফেলাইয়ে দে বাবুনগর। মাইজভান্ডার দরবার শরীফর উত্তর দি কুম্ভরপাড়া ইয়ানরে বাবুনগর হয়। তে আঁর ইতে ডঁর অইয়্যে। বিয়া জরিবার সমত ইতে গম গরি বেডা। হোঁশ বুদ্ধি বেয়াগ্গুন আছে। ইতার মা বেয়াগ্গুন অশিক্ষিত, হোদা এত মানুষ শিক্ষিত আছিল না। ইতে আস্তে গরি ইতার নানার একমাত্র ফোয়া বুলি হই, মৌয়ালর সম্পত্তি বেয়াগ্গিন ইতার নামে জরিপ গরি ফেলাইয়্যে। এহন বউঅলর ফিডি দে আঁডাজারির ওয়াবি মুলুইনে নিয়েরে। জবিনত যাবি, ওয়াবি দি ফিডাইয়ুম। সে ফিডিলে ওয়াবি মুলুইনে নিয়ে লোয়া লোয়ায়, ধান হাডায় আবার ফিডে ফিডি গরে। ইন ওয়াবি আবার খাইছু। আঁডাজারির মধ্যে ফুস মাস আইলে ফোয়া উগ্গা ন থাকে তো। বেগ্গুন ধান হাডাত যাইগই দি। আর 10টা বাজিলে যাইবো গই দি, বেগ্গুনে ঘরর ছাদ ঢালাই গরি ফেলে, জি ফাইয়ের তাল ফরিতা। 20-30 খান জি ফাইয়ে, বেগ্গুন ছাদ ঢালাই গইত্তো নিয়ে গই। এই কমবখত অলর খোদা দুনিয়াতও লানত, আখেরাতও লানত। মুলই ফইত্তো আইস্যে। চাই যে আল্লাহর মাহবুব রসুল ধৈর্য ধরি থাইক্কে। তে ওসমান, তুই যও, ফয়সালা গরি। এডে ওসমান একদিন গেইয়ে গই ন আইয়ের, দুই দিন গেইয়ে গই ন আইয়ের, তিন দিন গেইয়ে গই আইজো ন আইয়ের। এন্দি সাহাবা অল গুজরি কাঁদি উইট্টে, ইয়া রাসূলুল্লাহ, আঁরা তো এহন হষ্ট ফাইর। কিল্লাই? হুজুর, আঁরাত্তু এক ফোঁডা ফানি নাই, না ফানি হাইয়্যুম, না উজু বানাইয়্যুম, না গোসল গইজ্জুম, না হাজত সাইজ্জুম। ইয়া রাসূলুল্লাহ, ফানির লাই বড় বেশি হষ্ট ফাইর। হুজুর, আজি এক জাগাত মাঝে হতদিন অবস্থান গইল্লাম, মশকর ফানি বেগ্গিন শেষ অই গেইয়্যে। যদি মেহেরবানি অয়, দয়া অয়, ও নবী, আঁরারে ফানি দান গরো। এ সাহাবা অলে ফানি হাত্তু খুইজ্জে দে? নবীত্তু হন বা? হাত্তু খুইজ্জে দে? তই যদি নবীত্তু খুঁজন নান শিরিক অইতো, তইলে নবী হইতো বা আক্কল আক্কল, আঁত্তু ন খুইজ্জো, আল্লাত্তু খুঁজো, আল্লাত্তু খুঁজো। হইতো না ন হইতো? এবার তোরা শিরিকর ফতোয়া দস, দেখা যায় 24 ঘন্টা তিরিকর ফতোয়া। ঘরত গেলে বউত্তু ফানি ন খুঁজিস। ঠান্ডা আইসে, বাড়ি খাবি লাগি। শিরিক অইবো বউত্তু খুঁজিলে। চাই দে, হুজুরে হয় দে, বা, ফানি বেশি দরকার অইয়্যে, হুজুর দরকার অইয়্যে। হয় দে, বাসন লও, এক্কান বাসন। বর্তন এক্কান লও, লইয়্যে। হদ্দে বা তোঁয়ারার মশক্কুন এডিল্যা গরি গরি হাইত গরো তো, এক ফোঁডা এক ফোঁডা ফরো। তো এডিল্যা গরি হাইত গইজ্জে দে, ফোঁডা দুই ফোঁডা তিন ফোঁডা ফত্তে ফত্তে বাসন ইয়ান ফুরাইয়্যে। এলা হুজুরে হদ্দে 1400 সাহাবা, ফানি হাইবাল্লাই তৈয়ারি লও, ফানি মশক ভরি ভরি লইবাল্লাই তৈয়ারি লও। সাহাবা, উগ্গা উঁডে সাত ডেক সাত ডেক ফানি হাই দে, এডিল্যা উঁড অলরে ফানি হাবাইবাল্লাই তৈয়ারি লও। হুজুরে যেত্তে হই ফেলার, কি আশ্চর্য, ইন এলমে গায়েব ন নে, আইজো ফানি ন দে, কিন্তু তৈয়ারি লইতে হর, কেনে লিয়া? এবার আস্তে গরি যেত্তে বেগ্গুন তৈয়ারি অইল। হুজুরে বলে বর্তনত মাইদ্যি, ও ডুফু দে এডিল্যা, আঙ্গুলর ডুফু দে এডিল্যা দিয়ে বোরাই। আঙ্গুল যেত্তে এডিল্যা বর্তনত বোরাই দিয়ে, সাঁ গরি ফানি দুঁর দিয়ে দে স্পিড, স্পিডর মাধ্যমে। ওই আঁরার শহরে বন্দরে ঝর্ণা হদুন নাই নে, ফানি মারে দে, ওই স্টেডিয়ামর ইন্দি যাইলে চাই। আউট অফ স্টেডিয়ামর ইন্দি গেলে, জাদুঘর সাম্বদি গেলে দিবে। ফানি মারদ্দে এনে এনে বল হায়। ফঅরির মাঝে মারদ্দে, বিয়ার সময় ফঅরির মাঝে ফানি ছিটকে ন মারে, এডিল্যা ফানি বাইরর বলে রসুলত্তুন। সাহাবা অলে পিপাসায় কাতর অই গিয়ে তো, আমাতর মধ্যে হাওয়া শুরু গইজ্জে। হাইতে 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 1400 সাহাবা ফানি হাইয়েরে আসুদ অই গিয়ে। মশক ভরি ফেলাইয়্যে, এলা উঁড অলরে ফানি হাবাই ফেলাইয়্যে। এহনো ফানি বাইরর। তো উগ্গুয়ার উগ্গুয়া হদ্দে, ভাই, আল্লাহ আর ফানি ন লাইবো বুলি ন হইস, আজিয়া নবী হতক্কান ফানি দে চাইয়ুম। এ ফানি বলে জমিনত ফরের। জমিন ভিজদি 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 এক রান ফইয্যন্ত গিয়ে গই, এলা উরমিক্কা ফুইল্যে দে ফানি। মরুভূমি ফানি হাই, উরমিক্কা ফুলতে ফুলতে এক রান ফইয্যন্ত গিয়ে। এলা গুরা গুরা বাতাস যেত্তে শুরু অইয়্যে, এডে ঢেউ। বর্ষাকালে এডে ফানি বেশ অইলে ঢেউ ন মারে না? ঢেউ শুরু অইয়্যে। হু গরি হাঁদি উইট্যে সাহাবা, নবী রে নবী, এতন ফইয্যন্ত ফানি নিয়ামত আছিল, এহন কিল্লা ডর লাগেদ্দে ফানি কিয়ামত অইবো। ও রসুল, অনর আঙ্গুল শরীফ এক্কেন তুলি ফেলন, আর ফানির দরকার নাই হইদ্দে নবীরে, বড় গরি হঅ, সুবহানাল্লাহ। ফানি এনে নিয়ামত। ইয়া রোজার সময় রুফ অই যাইবো গই দে, মারে, এক গলস শরবত হাইবাল্লাই ফলাই গরিবো দে, কেনে নে? নিয়ামত দে। কিন্তু 91ত্তুন যেত্তে বাঁশখালী কুতুবদিয়া ডলিয়েরে, আনোয়ারা ডলিয়েরে মাঝামাঝি থাই গিয়ে, এত্তে কি নিয়ামত আছিল? এত্তে কি নিয়ামত? আর রসুল ডর লাগেদ্দে, আর রসুল ডর লাগেদ্দে, আঙ্গুল শরীফ তুলি ফেলাইতেন, হইদ্দে আর ফানির দরকার নাই। হুজুর বলে আস্তে গরি আঙ্গুল শরীফ তুলি ফেলি। তো হদ্দে রসুল, খোদার কসম গরি হইদ্দি, দুনিয়ার মাঝে বউত ডইল্যা ঠান্ডা ফানি হাই, কিন্তু আঁর নবী দির আজিয়ে ইনর মতো ঠান্ডা আর ন হাই। হুজুর, আঁরা বউত ডইল্যা মজাদার ফানি হাই, কিন্তু আঁর রসুলর আঙ্গুল শরীফত্তুন বাইর দে এডইল্যা মজাদার ফানি আর হনো দিন। সাহাবা অলে কসম গরি হর। সহিহ বুখারীর হুদাইবিয়ার সন্ধির ঘটনার মধ্যে আছে ইন। আচ্ছা, ইন আঁরা ফরি দে না, ওয়াবি অলে ন ফরে? ন হন। ন হন মানে আফিন বিহারী কিতাব চঅ। শেরে বাংলা হুজুর হইদ্দে, আফিন বিহারী কিতাব চঅ। নবীর তারিফ আইবো দে ন হদ্দে। নবীর তারিফ গরন ফছন্দ ন গরে এক সেকেন্ডর লাইও। আর আল্লাহ হদ্দে তোরা যদি নবীর তারিফ গরস আঁই খুশি অইয়ুম। কিল্লা এতল্লা জিকরুল আম্বিয়ায়ে এবাদা। নবীর তারিফ গরন ইয়ান এবাদত। ওয়া জিকরুস সালেহিনা কাফফারা। আজিয়া শরীফ সাব হুজুর, হযরত গোলাম রসুল হুজুরর প্রশংসা গইল্যে গুনাহ মাফ অইবো দে বলে হডিল্যা, সাবান দি গোসল গইল্যে শরীর যেডিল্যা ফরিষ্কার অই যায়, গুনাহ বলে অর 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 ঝরি যায়। তাইলে অলি আল্লাহর তারিফ গরন ফরে। এই 11বি শরীফ, 12বি শরীফ ফরে দে, এডে সেজদা ফরে না ন ফরে? এডে আমিন, আমিন। ইয়া আল্লাহ, ও কি উগ্গা ফরো না, ইয়া এলাহি। اپنی ذات کبریا کے واسطے، کھول دے دروازۂ رحمت گدا کے واسطے۔ হয় না না হয়? ভাই অলে হদ্দে আমিন, আমিন, আমিন। তার মানে অলি আল্লাহর তারিফ যতক্ষণ চলের, এতক্ষণ গুনাহ আর মাফ অই যাইবো, বড় গরি হঅ সুবহানাল্লাহ। আরে গাউসিয়া শরীফ, 11বি শরীফ তার ভাই অলে বইয়ে চার দোয়ানত ঘন্টার পর ঘন্টা টেলিভিশনর খোদা আইবে চাইবার লাই। ঘন্টার ফর ঘন্টা। অনে মইল্যে বুঝিবা। আর আইয়েরে গৌসিয়া ফরিবার সময় ফাইতো না এডে। আর টেলিভিশনে আর চাইত থাইতা ন। ফঅর মুড়ি জ্বলিবো দেনে গসর, গসর, গসর। সময় থাকতে আঁডো, দিন থাকতে বাড়ো। বুড়া বুড়ি অলর হতা। যত ভালা হাম বেশ গরিত ফারো, এত ভালা হাম উজো। এই যে আঁর রসুলর নাম লই উগ্গোয়া গরি চুমা হঅর, ইবা এবাদত, বড় গরি হঅ সুবহানাল্লাহ। ওয়াবি অলে কেন চুমা হইবে? হ্যাঁ? কি হয় দে? দোষ। না বলে কি দোষ ওডা? দোষ কি ওর? হ্যাঁ? গাইল দে দে? গাইল দে। সাতকাইন্যা গেইলাম, সাতকাইন্যা। সাতকাইন্যা গেইলাম ইয়ার আদুনগর। একটা একটা 20টা মানুষ অইলো। কিয়া চুম ন দে? যেত্তে চুমর তারিফ গইজ্জি, অবাজি বেক্কুনে চুম হা শুরু গইজ্জে। তই হদ্দে দেইক্কো বা, হুজুর ইবা হদ্দিন হত গম আঁরার মুলই অলে আঁরারে হইয়্যে না হনো দিন। তইলে দোষ অইয়্যে দে মুলইর, দোষ কার? এই যার মুলই অইয়্যে, গাইল দের বুলি হদ্দে না ইবারে? হ্যাঁ, ছাতা। আহা। সিদ্দিক আকবর বলে চুমা খার। সাইয়েদেনা বেলালে আজান দের, সিদ্দিক আকবর চুমা খার। তফসিরে জালালাইন শরীফ, সূরা আহজাব শরীফ, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا। আয়াত ইবার মাতাহাতর মধ্যে, হাশিয়ার মধ্যে লিখ্যে আল্লামা জালালউদ্দিন মহল্লি। এদ্দুর লম্বা গরি। সিদ্দিক আকবর চুমা খার। তার হুজুর সাল্লাল্লাহু সিদ্দিক, তুঁই আঁরে ডাইরেক্ট দেখর, আঁর লগে বইয়েরে হানা হর, আঁরে হোলত নিয়েরে ঘুম নিয়র, তও আবার চুমা হর দে। হদ্দে রসুল, আঁই কিল্লাই চুমা হাইর, ইয়ান আঁর নবীয়ে আঁত্তুন বেশি ন জানে না? তো লেখের দে, إن السائل بأعلم عن الموصول। হদ্দে মৌসুলে সুয়াল গরেদ্দে ইবা আঁত্তুন, সায়েলে মৌসুলত্তুন বেশি জানে। সুয়াল যিবা গরের ইবা যার হাছে গরের ইবাত্তুন বেশি জানে। الله ورسوله أعلم। বড় গরি হঅ সুবহানাল্লাহ। তার নবী জোয়াব দের দে, ও সিদ্দিক, আঁই বুঝিত ফাইজ্জি। একদিন তো আঁর উম্মত অলে এডিল্যা ডাইরেক্ট আঁরে ফাইতো ন, আঁরে দেইক্তো ন এডিল্যা ডাইরেক্ট। এতাল্লাই আজিয়া তুঁই এক্কান সুন্নত জারি গরি দিয়ো দে চুম হাইবার লাই। ওরে সোয়াইগ্যা উম্মত অলে, আঁর নামর এডিল্যা চুম হাই অইলে হইজ্জা ঠান্ডা গরিবো। তইলে নবীয়েও ফছন্দ গইজ্জে, সিদ্দিক আকবরও কি গইজ্জে? তে ইয়ে নাজায়েজ হইবাল্লাই এনে এড়ামে খুলিবো না? ইতারাত্তু তো হদিন লাঠি সোঁটা ছাড়া আর কিচ্ছু নাই। লাঠি সোঁটা ছাড়া আর কিচ্ছু আছে না? চাই কিতাব লইয়েরে কিয়ামত ফইজ্জন্ত সুন্নি মৌলবি লই বইবো না? এই চোগুত চুমা হাই দিয়ে লই, ফাতেহা লই, দুরুদ লই, মিলাদ লই, কিয়াম লই। এই বাঁশখালী বৈলছড়ি যেত্তে এডে ফাড়াই গরের, এই চরখোনাইর মুলই আইছিল, মুফতি আইছিল, চরখোনাই বাড়ি ফটিয়ে। তারফরে কি নাম হয় দে, মত্তর বড় সিদ্দিক্কে, এমএলএ। দোনোজনে কি হয়? در حقیقت بات حوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ হে আল্লাহ, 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 আল্লাহ। তই খান বাদর বদিয়া মুসাব, মেয়র মাহমুদুল ইসলামর বাপ। হদ্দে, তোরা আঁরা বাল দেই, আঁরা বাল দেই, তোরা তো জাত গালদি যেন মনে হয়, গায় গায় জ্বর গুদি, আঁরা উনিলে অই দেরি। আঁরার বাপ দাদায় 14 গুষ্টি ফাতেহা গইজ্জে, তোরা দে নাজায়েজ হঅ। এই হতা আঁরা বালর সামনে হদ্দে, সে উগ্গো মুলইর সামনে হইতে ফারিবি নি? হদ্দে মুলই ইবা হন, হদ্দে ইবা আর হরিবি ইমাম শেরে বাংলা রে। ইবার সামনে হইতে ফারিবি না? হ্যাঁ, ফাইজ্জুম। আচ্ছা, আচ্ছা, ফাইজ্জুম। তইলে আগামী বৃহস্পতিবারে মুনাজারা। দিনর 12টায়। আঁই শেরে বাংলা ধরে ডাকিলে আইস্যুম, তুই আবি। ন দেয়, হুনো। হ্যাঁ, ঠিক আছে। ঠিক আছে? ঠিক আছে। দিয়ে শেরে বাংলা স্যার দাওয়াত। হুজুর দাওয়াত কবুল গইজ্জে দিনর 12টায় বেলছড়ি স্কুলর মাঠত। চাইদি, বুধবার দিন রাতিয়া খান বাহাদুর বদিয়ামর সাব ইবা এমএলএ ওয়া, ইবা হদ্দে তোরা ওয়াবি মুলইয়র বেক্কুন আঁর উডানত আবি আজি। আইস্যে, ভাত-টাত খাবাইয়ে, হদ্দে একদল ওয়াবিও, একদল সুন্নিও। তোরা তোরা এক্কান মুনাজারা গর, হালিয়া শেরে বাংলার লই ফারিবি নে ন ফারিবি, আঁই এক্কিনি চাই। তে মুনাজারা গত্তে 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 এক পর্যায়ে সুন্নি অলর হাছে ওয়াবি অল উডি গিয়ে। অথচ সুন্নি অইয়ে দে ওয়াবি, সুন্নি অইয়ে দে নাকি? তো মানে, তোরা হালিয়া হাজার হাজার মাইনষর কল্লা খাবি দিয়ে রে। হদ্দে কিয়া? হদ্দে তোরা ফাইজ্জো না, সুন্নি অলর লই। হদ্দে ইন্দু আঁরার ফুয়া, হদ্দে বেডা বাজে হতা ন হ। একদিন সুন্নির লই ন ফারর, আজীবন সুন্নির লই ফারিবি? তোরা একদিনে সুন্নির লই ন ফারর, আজীবনে সুন্নির লই ফারিবি নে? বিচারে বলো স্যার। না, ফাইজ্জুম। হদ্দে ফাঁসাফাঁসি গরো, দুধ আরো মহত্তি। ঠিক আছে, কিতাব পত্র রাইখতে বল, চা গই, ফাতা টাতা ভাঙ্গি আর গই, হালিয়া মুনাজারা এসপি আইবো, চাইর থানার পুলিশ আইবো, ডাঙ্গা পুলিশ আইবো, আজারানি হালিয়া। আইস্যি। শেরে বাংলা হুজুরর হাছে ফাটাইয়ে দে দুইজনরে, হুজুর লই আইস্তো। হুজুরর হাছে একটা ফতোয়া ফরাই, হুজুর মুসলিম লীগ গইত্তো। এত পাকিস্তান আমলতে। আরে মানুষ যাইয়েরে টালাই দিতো। তো বাঁশখালীয়া মাইনষর তোরা এক্কানা শক্ত। হদ্দে হুজুর, আঁরারে বোতা দাদি জহরা দিতে পারিবা নি? হদ্দে কি অইয়ে দে? হদ্দে অনে হুজুর 12টায় হাজিরি দনর হতা। ইয়া 11:30টা বাজে, হাজির দিয়ারিত বাজি গিয়ে গই। এই আধা ঘন্টা ফানিত জাসত গরি যাইয়েরে আঁরা বাঁশখালী ফৌঁছিত ফাইজ্জুম না। ওয়াবি অলে অনে অনে বিজয়ী ঘোষণা দি ন ফেলিবো না? ওটা হতা তো ঠিক। তুই তোরা আর এক্কান আগে ন হবি নি? আচ্ছা, দুইজনে দুয়া কিতাবর গাট্টি লো। আর জিদে আরেক পারবি নি? হদ্দে হুজুর, অনে দয়া গইল্লে ফাইজ্জুম গরি। ইতারা হদ্দে হন বিচক্ষণ হুজুর, ওমর আলীর ঘাটত গিয়া আর হই ন পারে। আইতে দে। ওমর আলীর ঘাটত জাহাজত বসি, জাহাজ ন, নৌকো, নৌকো রে, সাম্মান, কেত, কোত, ইঞ্জিল আলা ন। তখন তো ওটা সর দে, সর দে, সর দে, সর। হ্যাঁ। দি, বাক গরি ফানি এক বড় লই, মেলা দি। হদ্দে বাকি দিন আইছিলাম। সাগরর ভিতরে চারটা ফানি বই থাইলে তো। ওবা, আত্তে 12টা বাজে, মুনাজারা গরম করিব, ফৌঁছাই দিও। ইতারা তো এত ঘুম আইস্যে বলে। এনে চোখ খুলি দেখের দে বাঁশখালী। আল্লাহু আকবার। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে সিরকুন! ইমাম শেরে বাংলা! উঠি গই। খান বাহাদুর বদিয়ামর সাব 500 মানুষ লইয়ে রোজা লইতো আইস্যে হুজুররে। হদ্দে হুজুর, মুনাজারাত যাইয়ুম, আঁই দুয়া ভাত জোগাড় গইজ্জি, সাগরর বিভিন্ন মাছ দিয়েরে। বদিয়ামত, তুই আঁরে ভাত খাবাবি দে ন, তুই আঁরে বোতা দাদি জহরাই দিবি দে। আঁই আইস্যি দে মুনাজারা গইত্তাম, তুই আঁরে ভাত খাবাবি দে। গেই গই স্টেজো। গট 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 যাই স্টেজো উঠি গই। এসপি টেসপি, পুলিশ টুলিশ বেগ্গুন আছে। খান বাহাদুর বদিয়ামর সাব যাই উঠি গই স্টেজো। হদ্দে বা, তোঁয়ারাত্তুন হনে হনে মুনাজারা গরিবা আইয়ো। হুজুর বলে স্টেজর ডান্ডদি উডি, ঠেঙর উঅর ঠেং তুলি দি, সিগারেট ধরাইয়ে। এনে উন্দি আইস্যে দে হর, এমএলএ সিদ্দিক আইয়ো। স্টেজত উঠিও, হুজুরে ধুয়া বিয়াগ্গিন বলে ইতা তোঁরা বেড়া বেড়া মার। তে ইতা হদ্দে বা, দেইক্কো নি হাজেরানে মজলিস। এডিলে গ্রুপ ওয়ালা কি মুনাজারা গইজ্জে, হদ্দে বা দেইক্কো নি বা। ইন গ্রুপ ওয়ার কিচ্ছু ন। হুজুর হদ্দে ওডো। আঁর ডইল্যা গ্রুপ ন অইলে তোর ডইল্যা বলদ ইন চলাইবি হনে ওডো। তুই জোয়া। খান বাহাদুর বদিয়ামর সাব হদ্দে হুজুর বুঝি, বুঝি, বুঝি। সোয়াল হনে গরিবো, প্রশ্ন হনে গরিবো, উত্তর হনে দিবো? মতরবর সিদ্দিকে হদ্দে প্রশ্ন গইজ্জুম দে আঁই। হদ্দে লেখো, ইতে প্রশ্ন গরিবো, লেখো। আর জোয়াব দিম দে আঁই, শেরে বাংলা, লেখো। হদ্দে বালা, লেখা অইয়ে না? হদ্দে অইয়ে। হদ্দে সোয়াল গরিবো দে কিল্লাই, জানিবার লাই তো? হদ্দে অয়। তো জানিবার লাই যদি সোয়াল গরে, তইলে আঁই জোয়াব দিম না, না? হদ্দে অয়। হদ্দে এই সময় আঁই উস্তাদ, ইতে কি? ছাত্র। তো উস্তাদ ছাত্র এক স্টেজত থাকে না, ইতারে গেট্টে নামো। তাইলে গেইট্টা নামো। নামো হইতে রে গেইট্টা গেলে। খান বাহাদুর বুঝি ওর সঙ্গে, আচ্ছা হুজুর, আচ্ছা, বুঝছি, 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 থক, থক, থক। হদে, কি সওয়াল গরিবি ফর, ফর। এ ফরদ্দে, এই গর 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 ফরি যার গুদি, হালিয়া রাতিয়া ফাতা ভাঙ্গি যদি তো কিছু হইবিল্লা ওষুধ খুলে। উদো ফরনে লই দে, উদো ফরনে লই দে। এনে ফত্তে, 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 ফত্তে মাঝেদি ফিষ্টা উগ্গো ফালাই গিয়ে, হুজুর হদে, হে, আফিম বিয়ারি কিতাব শুন। ফিষ্টা ফালাই দে দেখি। এন হইতে ঠাস গরি কিতাব আতত্তুন ফরি গিয়ে। ইবার নাম অইলদে বেহেস্তি জিয়ত। কিতাবর নাম কি? মাইয়ালার কিতাব দেখো দে মুনাজারা গইত্তে আইস্যস। উদো কিতাব ফরি গিয়ে দে না, শন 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 গইত্তে দে, স্টেজ ফুরা ফিরে বিলে কথা। নার্ভাস অই গিয়ে দে এক কোড়াকে। আফিম বিয়ারি কিতাব শুন। লাস্টে খান বাহাদুর বদি আমর হদে ইতে আর ফাইত্তো ন, মুনাজারা গরি তো ধরি লই যাইয়েরে, আর ডেরি ঘরত বাঁধিয়ে, নইলে পাবলিকে ফিট ফাড়ি ফেলিবো। ইবার নাম শেরে বাংলা। ইবার নাম শেরে বাংলা। ইবে হই গিয়ে দে তল্লাই, نامِ ناظم گر تو خواهی شیر بنگلہ بداں، منکرانِ اولیا را سیف برّ بی‌گماں۔ হদে, আঁই শেরে বাংলা হইদি, অলি আল্লাহর বিরুদ্ধে যদি তোরা লারস, তইলে আঁই খোলা তরবারি মনে গরিবি তোরার লাই। গসর, গসর, গসর কাটি ফেলাইয়ুম নে। نامِ ناظم گر تو خواهی شیر بنگلہ بداں، منکرانِ سنیاں را سیف برّ بی‌گماں۔ বড় গরি হও সুবহানাল্লাহ। তে অনরা বাইগ্গিত্তে ন, হারা বাইগ্গিত্তে সুন্নি অল। সুন্নি অলত্তে আদবর টাল। হনে অলি আল্লাহর বিরুদ্ধে তোরা ন লারে, নবীর বিরুদ্ধে তোরা ন লারে, হনে পীর মুর্শিদর বেইজ্জত ন গরে, বড় গরি হও সুবহানাল্লাহ। সুন্নি অল। ইনুর হাইচ্চু তারা দিবো। আরো বউত কিছু দিবো। এ ভাই, বেগ্গিন ভাই। দুশমন রসুল। আল্লাহর নবী হইয়ে দে, এক্কা দুরুদ শরীফ ফরন, সালাতুন ইয়া আল্লাহর নবী হইয়ে দে, ইতারা 2 লাখ অইলেও আঁরাত্তু ভয় নাই, ও ভয় নাই। ফানি হাবাই দিলু, ফানি সুদা গরি ফেলিল। আঁই ওয়াইজ ফরি ন যাই, ও ঠেল মেলিলেও ঘুরিয়েরে অদো তাই। ফানি ভরফুর। হুদাইবিয়ার ফার বলে ডুফি গিয়ে ভিতরে গুনা, গুনা ডুফি গিয়ে, সুবহানাল্লাহ। সরকার আলা হযরত হদ্দে, বেআক্কল অল, ওয়াবি অল, মওদুদি অল, তোরা আঁর নবীরে চিনস না? انگلیاں ہیں فیض پر، ٹوٹ پیاسے جھوم کر، ندیاں پنجاب رحمت کی جاری، واہ واہ۔ আলা হযরত হদ্দে, বাহ, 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 বাহ। আঁর নবী কেন নবী, যে নবীর আঙ্গুল শরীফত্তুন ফানি বাইর অইয়ে দে, 1400 সাহাবা হঅনর ফরে, উট গরু হঅনর ফরে, বেগ্গুনে লঅনর ফরে, আবারও হুদাইবিয়ার গুনা ফুরাই দিলাইয়ে, কেন নবী আঁর নবী, বড় গরি হও সুবহানাল্লাহ। হনো মাইনষর দ্বারা ইয়ান কি সম্ভব অইবো না? তা আঁর ডইল্যা হদ্দে শরম ন লাগে? তোরা অলদি ফানি ফাইল্যি, কিন্তু তুই তো খাতি ন। ঠিক না বেঠিক? বউয়া হইবো দে, আঁই বউত খান ডাঁশ দেক্কি, আঁর নেকর ডইল্যা খান ডাঁশ আই ন দে। অলুর মাথা উগ্গো ফুসিয়েরে top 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 funny ফরের। আইজো কেনে ডাক্তর বাড়ি ন যায়, এত খান ডাঁশ। যে আর না মোর রান্না দি আইন্যো দে। ফোসা গলা সই বেল্লাই, এবে ইহান না ডাকিবো, ঠিক না বেঠিক? আর রসুলে পাকর আঙ্গুলদি ফানি বাইর অইলে, সাহাবায়ে খোদার কসম গরি হদ্দে, নবী, এই মজার ফানি কোনোদিন ন খাই, এই ঠান্ডা ফানি কোনোদিন। আঁর ডইল্যা কেনে হঅ, শরম ন লাগে নে? তুই চারগো বিয়া গরিতে পারবি শরীয়ত মজিম এক্কত্তরে। মরি গেলে ছাড়ি দিলে 11 গর হনো ফিত্তি নাই। কিন্তু আল্লার রসুল 11 একসাথে। শরীয়তর কোরআন শরীফর আয়াতে বেয়া নবীর লাই আইস্যে না তো, উম্মতর লাই আইস্যে না, ঠিক না বেঠিক? নবীর লাই যদি আইস্তো তো নবী কোরআনর বিরোধিতা ন করে না? নাউজুবিল্লাহ কও না। আঁর হতাগান বুঝি ন ফারো ফাল্লা। আঁরা গরিত্তে যিন একসাথে হবো। 500 যদি কেউ গরে, হদে এই চাইরো অনে অনে তালাক অই যাইবো। কিয়া? ইতে কাফের অই গিয়ে, কোরআন ন মানে, তালাক দন ফইত্তো ন, অনে অনে তালাক অই গিয়ে। কারণ ইতে কাফের অই গিয়ে, বউ বেয়াগ্গুন মুসলমান, বিয়া অনে অনে ভাঙি গিয়ে। তালাক দন ন ফরিবো। কিন্তু রসুল যে 110 জাগার উঅরে কি কোরআনর আয়াত ইবা নবীল্লাই ন আইল কি? তইলে বুঝা যার দে নবী আঁরার ডইল্যা? আঁরার নামাজ ফাঁচ অক্ত ফরজ, নবীল্লাই ছ অক্ত ফরজ। তাহাজ্জুদ রসুলুল্লাহ ফরজ আছিল। আঁরাল্লাই টিঁয়া অইলে জকাত দন ফরে, নবীত্তু হনো জকাত? তে আঁর ডইল্যা, আঁর ডইল্যা হর জাগা আছে? আচ্ছা, ইনে ফন্না ইন ফরিলে দিলে কইতো না কোনোদিন? এডে ফন্না নাই তো। এডে ফন্না নাই তো। এই চ, ডঁর অইলে হাদিসর মতন ফরাই দে। গুর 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 মতন ফরাই দে। উগ্গা হাদিসর তর্জমা ন ফরি, হাদিসর তর্জমা ফরাইলে হইবে সুন্নি অই যাইবো দে, ওয়াবির মুলই অলে ভালা বুঝে। তে তাহলে নাম দিয়ে দে দৌরায়ে হাদিস। কি নাম দিয়ে দে? মানে দৌড়ি দৌড়ি জঙ্গল। এক একটা দৌড়িলে আঁরা দৌড়া কই দি। বউত দৌড়া বেশি গেলাম পরে কিয়া কয় দে না? ইবা তো ন খাই ন খাই বই যাইবো, বই যে গরুর পিছে পিছে দৌড়ে, দৌড়ে এক্কানা বেশি লাগা দৌড়া দিবে। তো দৌড়ার কথা ফিরতে। দৌড়া। হাদিসর তর্জমা ফরন ফরিবো, বুঝন ফরিবো। রসুলে পাক ইবা কোনোদিন আঁরার ডইল্যা ন। শরীয়তত যেতিন হুকুম আছে, বেক্কিন উম্মতল্লাই, নবীল্লাই ন, ঠিক না বেঠিক? নবী অইয়ে দে কোরআনর অ্যাড্রেস, বা নবীরে খেতাব গইজ্জে দে শুধু। হুজুর বলে, এই এবেলা ফানি টানি যেত্তে খাওয়া শেষ অইয়ে, সাদি আস্তে গরিয়েরে খবর আইস্যে দে, ওসমান জিন্নুরাইনরে জবো গরি দিয়ে, কতল গরি দিয়ে। হু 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 হাঁদের সাহাবা অল বেগ্গুন। কিরে বা, তোঁয়ারা হাইন্দা লাইগ্গো? হদে রসুল, আঁরা মানা গইজ্জিলাম সাইয়েদেনা ওসমানরে ন দিবাল্লাই। এ ওসমানরে নিয়েরে তারা জবো গরি দিয়ে। হনে হইয়ে? হদে খবর আইস্যে আঁরার কাছে। হদে তই কেন অইবো? হদে হুজুর, আঁরা এহন তৈয়ারি লই দি। আঁরা এবেলা, আঁরা মত ফাল্টাই ফেলাইয়ুম। আঁরা কাড়াকাড়ি গইজ্জুম, মারামারি গইজ্জুম। ওসমানর বদলা ন লইয়েরে মক্কা শরীফ ফেরত ন যাইয়ুম। হুজুর, আঁরা তৈয়ারি লই ফেলাইলাম। অনে কি হইবেন, হই ফেলন চাই। আঁর নবী হদে, তোঁয়ারা বেগ্গুনে যুদি বদলা লও, আঁই রসুলে লইতাম ন। সাহাবা অল বেনবী, আঁরা বেগ্গুনে বদলা লইয়ুম, নবী লইতো ন, ঘটনা কি? হদে রসুল, অনে কিল্লাই ন লইবেন? হদে কিল্লাই লইতাম? বদরর যুদ্ধর সময় হজন বাইর অইলে, হজন ধাইলে। ওহুদর সময় হজন বাইর অইলে, হজন ধাইলে। আজিয়া 2 লক্ষ কাফেরর কাছে আঁরে ঠেলি দি, বেগ্গুন ফিছত্তুন ধাইবেল্লাই নে। আসলে তো রসুলে জানে। ওসমানরে শহীদ গইজ্জে নে ন গরে, নবী জানে না জানে? তে হদে রসুল, আঁরা ন ধাইয়ুম। হদে কেন বুইজ্জুম? হদে তইলে হরিল্লে গইল্লে ন ধাইয়ুম ইয়ান অনে এডিল্লে হঅ। হদে তইলে একজন একজন গরি আঁরা তোঁয়ারার আত দিয়েরে, তোঁয়ারা ইয়া গরো, ওয়াদা গরো। এক্কান আঁর আত, আর এক্কান ওসমানর আত। হন এক্কান আঁর আত, আর এক্কান ওসমানর আত। চাই তোঁয়ারা আঁরা তোঁয়ারার আত দি ধরি ধরি হঅ, ইয়া রাসূলুল্লাহ, অনর আতর আত দিয়েরে বাইত অইলাম, আঁরা ন যাইয়ুম, আঁরা ন ধাইয়ুম। এইল্লে বাইত গরাতে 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 1400 বাইত গরাইলো, হশত? 1400 বেগ্গুন বাইত গরা শেষ অইয়্যে, ফইল্লে যিবা বাইত অইয়্যে, ইবা হদে, ইয়া রাসূলুল্লাহ, আঁরার আরেক্কান আত মোবারক হন দেঅন না, আঁই আর ধইত্তাম কিল্লাই। অ নবী, খুদার কসম গরি হইদ্দি, যেত্তে অনর আতর আত রাক্কিলাম, আঁর চোগর ফর্দা খুলি গেইয়্যে, আঁই লামকান ফইজ্জন্ত দেক্কিলাম। چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتہا۔ صلاة আল্লাহ হদে, জিবরিল, দৌড় দে তো, আঁর তো আঁর বন্ধুর আতর আত রাইকতে মনে হর। ইয়াদুল্লাহি ফাওকা আইদিহিম। আল্লায় বলে কুদরতর আত রাইক্কে বুলি হইয়েরে কোরআন শরীফর আয়াত আইয়্যে। ইয়াদুল্লাহি ফাওকা আইদিহিম। হদে ফইল্লে ওসমানর আত, ইয়ার ফরে আঁর বন্ধুর আত, এহন আঁই খুদার কুদরতর আত রাকিলাম। আঁর তো মনে হদ্দে আঁর বন্ধুর লয় আত্তান দিতাম, সুবহানাল্লাহ। কোরআন শরীফর আয়াত নয় নে? হঅ না। ইয়াদুল্লাহি ধরো, يد الله فوق أيديهم। এবার বাড়ি হডে? আবদ্দার বাড়ি হডে? বাঁশখালী। পর্যন্ত হডে? খারেজি নি? সালাত। يد الله فوق أيديهم। বন্ধুর আতর উঅর আঁর খোদার আত। তইলে এহন হ, এই বাইত গড়া শেষ অইয়া, সাগরে হযরত ওসমান আঁডি আঁডি আই ফেলিয়ে। এহন ওয়াহাবি অলে ফটক গরি ন ফাইয়ে এন্দি, ও বা, হতা তেড়িলে, তোঁয়ারার নবী বলে এলমে গায়েব জানে, ইতার নবী ন জানে, ইতার নবী ইবে ডামিশ। হ্যাঁ, তোঁয়ারার নবী বলে এলমে গায়েব জানে, এই হযরত ওসমান উগ্গা গজল জেতা মানুষ, ইবে মরি গেইয়ে বুলি হইয়েরে বদলা লইলে বাইত কিল্লাই গরাইয়ে দে? ইবে ওয়াহাবি অলে ফট ফাইয়ে দিয়া। তে আচ্ছা ভালা অইয়ে, নবী ন জানে দে, নাউজুবিল্লাহ, আরো মানিলাম কিছুক্ষণর লাই নবী ন জানে। তে আল্লায়ও ন জানে, ওবা, ওসমান জিন্দা আছে না মরি গেইয়ে আল্লায় জানে না ন জানে? তে তোরা আল্লায় তো হদ্দে আঁর আত্তান রাখিলে আঁর বন্ধুর আতর উঅর, বড় গরি হঅ সুবহানাল্লাহ। ইয়া করে যাবি। তাইলে আঁরার সামনে আইসছিল। ওই চার দোয়ানো, চার দোয়ানো বাঙাল ভোট খাই দিয়ে, বাঙাল ভোট খাই দিয়ে। চার দোয়ানো, চার দোয়ানো ভোট খাই দিয়ে। আল্লার রসুল আগত্তুন জানে দে উসমানর বদলা লন ফইত্তো না, ইবে জিন্দা আছে। আর নবী শুধু বদলা ইয়ান বাইত গরাই দি কিল্লাই জানো নি? কিয়ামত পর্যন্ত ফির হডে ফাইলে, মুরিদ হডে ফাইলে, বাইত হডে ফাইলে, হডে ফাইলে প্রশ্ন গইল্লে, তহন বলে দলিল অইবো দে বাইতুর রিদওয়ান। অর্থাৎ রসুলে বাইত গরাই দিয়ে নাম অইয়ে দে বাইতুর রিদওয়ান। ইয়ার ফর ফর আইস্যে দে বাইতে খেলাফত, ইয়ার ফর ফর আইস্যে দে বাইতে তরিকত। আজি তইলে স্পষ্ট অই গেল দে বাইত হডে ফাইলে। কোরআন শরীফর আয়াত তো বাইত। তাইলে যারাত্তু ফির নাই, ইতার ফির শয়তান। কিয়ামতর মাঠত খোদায় ডাকিবো দে ফিরর ফিছদি। يوم ندعو كل أناس بإمامهم. يوم ندعو كل أناس بإمامهم. এই মুরিদ অল, আফন আফন ফিরর ফিছদি আইয়েরে এডে তাম্বু তলে আয়। হক্কানি রব্বানি মুর্শিদর লাই বলে এক্কান এক্কান তাম্বু অইবো। তে হদুগুনে বলে গল্লি গল্লি আঁডের, কিলা তোরা গল্লি গল্লি আঁডর কা? হদে আঁরা ফির ন ধরি দুনিয়াত, তাল্লা আঁডে হনো মিক্কা জাগা ন ফাইর। হদে তো আজি অইলে উগ্গা ফির ধরি ফেলাইছো না। হদে বেখন, হদে বে শয়তানেরই। শয়তানরে ফির ধরি ফেলা। তে শয়তানর জাগা হডে? হদে জাহান্নামত। তে মুরিদর জাগা। এতল্লাই ফির ধরি ফেলাইয়ো। আমুরিদ্দা ফোয়া অইলে শয়তান শিয়ার অয়। বুড়া বুড়ি হইয়ে দে, এত ফোয়াল্লাই বউ আনিলি। 3 দিন পর্যন্ত বউরে এদ্দে স্বামীরে ঢাকা যাইতো ন দিত। বুড়া বুড়ি মা অলে বাছা বিছা গইত্তো দে, মেয়ে বউ হনো শরীর নাপাক নি, হনো পাক নি। 3 দিন ভর বাছা বিছা গইত্তো। দেখে দে মাইফোয়া পবিত্র আছে। তহন হদে এলা আঁর ফিরর ফোয়ারে ডাকি লই গই, ফিররে ডাকি লই আইয়ো। তারারে এক্কানা মুরিদ গরাই দও, তারারে এক্কানা তওবা গরাই দও, মুরিদ গরাই দও। এই মুরিদ গরাই দিলে ফোয়াছা ইন শুদ্ধ অয়, ইন ফুট গাড়ি আরো ব্যারিস্টার অই যায়গই। আর আমুরিদ্দা ফোয়াছা অইলে ইউন মাস্টর আষ্টুয়া গালা দিলে টা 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 গরি। দুনিয়াত্তুন আদব আখলাক বেগ্গিন গেইয়ে গই দি। হায়া শরম বেগ্গিন এত্তা আছিল দিয়া আছে না? এক্কান হতা হই, ফুরানা হতা। বুড়া বুড়ি অলত্তু মনত আছে, বেগ্গুনত্তু মনত থাইকতো ন। এত্তে উগ্গা বউ আনিলি, ইবা ফালকির ভুতর গরিয়েরে, উগ্গা দাদি নানির লই দিতু, ইবারে চাইরোদি ফালকিরে গেরবাল দি ফেলাইতো। উডানত টানিয়েরে হার অল রাখি সরি যাইতো গই। ফালকির ভুতরত্তুন চাইরোদি দাইজ্জা দি অইলেও গেরবাল দি, ইবারে হোলর ভুতর লইয়েরে ঘরত গলাই। এনে ও, ঘরত গলাই গলাই এবারে ফিরে হনো নিয়ে গই। এডে উগ্গা চেরাগ ধরাই দি, গুরা ফোয়ালে বুসাইয়ুম, বুসাইয়ুম হদ্দে। তই আত্মীয় স্বজন আইলে, কিনি গরি মুখখান দেখাইলে, এবে ইতারা 10 টিঁয়া দিতো, 500 টিঁয়া দিতো, বেচারিত্তে এদুন টিঁয়া, শাড়ির হোলর মাঝে। ফইসা টাল অই গিয়ে গই। আষাঢ় শ্রাবণ মাইস্যে জামাই বউ বউ হাঁদের। তে বউ ফুছার লদ্দে না হাইনতে গেলে গই। হদ্দে দুয়া আলর গরু আছিল, বেচিয়েরে তোঁয়ারে আনিলাম সোনার রুয়া দিয়েরে। এহন মাইনষে জ্বালা ফেলাই দের, ভাত দুয়া কেনগরি খাইয়ুম, আঁই উগ্গা গরু চরাই ন ফারি। বউ হদ্দে, চিন্তা ন গইজ্জুম, আঁর মুখ চঅনির টিঁয়া 300 আছে। দুয়া ফাইবে গরু, উগ্গা 150 টিঁয়া ধরে। যাইয়েরে একবারে কাছে নিয়ে আমি কালার বল লই আইয়ো জোড়া। তইলে আর তেরো বউর মুখ চাতে ফইসা দি না, না। ইয়া তোঁয়ার মাঝে 20,000 টিঁয়া দি আজ আই উদ্য গরি ফেলাই, যদি বিয়াগ্গুনে তোরা চাই চাই যার গদি, চারি না তো কেন দে। চারি না তো কেন দে। তে দুনিয়াত হায়া শরফ বেগ্গিন গই গিয়ে দে। এতল্লাই নতুন ফোয়াছাবর খোয়াইশ অইতো ন। এতল্লাই হইদ্দে, বায়াতে তরিকত আঁরাত্তে আছে সুন্নি অলত্তে। ওয়াবি অলত্তে হনো বায়াতে ফীর মুরিদ নাই। এই বড় গরি উডিয়েরে আজিলিক্কা মাদানি, বাতাসির ফোয়া। ইতা হদ্দে আঁইও খলিফা। তই সব হদ্দে আঁইও খলিফা। হ তরিকার? হদ্দে আঁই আষ্ট তরিকার খলিফা। মা রে মা। মুরিদ একবার হর, মুরিদ দেতে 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 জুতা মাইরতে মাইরতে গাড়ি পর্যন্ত বাই ফেলার। তোর ভন্ড অলর কথা ফইত্তাম। ভন্ডামি বউত গইল্লে, ওডা ন গরিস। তোরাত্তে নাই হতে কিচ্ছু নাই। ভন্ডামি বাদ দে গই। তোরারে দুনিয়ায় চিন্নি, মাইয়াফোয়াও চিন্নি। মাইনষরে গুরা গুরা ফোয়ান ধরি ধরি হেফজখানা দে, এ আবাস অলে ধরি ধরি বদমাশি গরে তারা সব। প্রত্যেকদিন ঝাড়া জুতা দিয়েরে মাইয়াফোয়া পর্যন্ত বাইজ্জার। তোরা নমাজে তোরা নমাজ কা? কোরআন শরীফত আয়াতত আছে দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। খুতবার মইধ্যে ফত্যি শুক্রবার আছে, নিশ্চয় নিশ্চয় ইমানদারে নমাজ ফইল্লে ইবারে আল্লাহ ফাহশাত্তুন বাঁচায়, গুনাত্তুন বাঁচায়, শয়তানিত্তুন বাঁচায়, চুরি ডাকাতিত্তুন বাঁচায়, বদমাশিত্তুন বাঁচায়। তোরারে ন বাঁচায় কা? ইমান নাই দে, এতল্লাই তোরার নমাজত হনো বরকত নাই। ইমান নাই দে নমাজত হনো। এতল্লাই হদে বেকার দি। তোরারে দেখাই দিম দে, লেন্ডা গরি ফেলিম তোরারে। তোরারে দেখাই দিম দে, তোরা বদমাশি ফেলাই দিবি যা। নবী মান গই, অলি আল্লাহ মান গই, ইজ্জত দুনিয়াতও ফাবি, আখেরাতও ফাবি। আল্লাহ তো হইয়ে উলিল আমরি মিনকুম। তোঁয়ারা সমাজর সর্দার মানিবে, মেম্বার মানিবে, নেতা মানিবে, তোঁয়ারার এমপি মানিবে, মিনিস্টার মানিবে। কিন্তু আল্লাহ হইয়ে উলিল আমরি মিনকুম। হন উলিল আমরি? উপরস্থ নেতা অল ন মানিলে এ দেশত হনো সৌন্দর্য আছে না? তো তোঁয়ারা তো ন মানো। গায়ে গায়ে ডর, গায়ে গায়ে ডর। এনে কিছু অইয়ে ন অইয়ে, এনে সর্বদার ফীর, ইতার নাম কি? সর্বদার ফীর? দে বেডা, গা, ওই বরিশালত্তুন সর্বদার ফীর, ইবার নাম কি? ফজল্য, ফজল্য। একবার আওয়ামী লীগর হলে ঠুস অই, দাঁত ঝারি ফেলি দে রক্ত, আর, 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 আর। আগে দে আচ্ছা আওয়ামী লীগর ফোয়া ঠুসি অই তা কাবিল কইল। হদে ন মাইজ্জে দে আওয়ামী লীগর ফোয়া, কিন্তু ফেরেস্তায় দিয়ে দে 28 ঠুস আর। রক্ত এনে বেড়ায় বেড়ায় ফরের। ইতা হদ্দে এজিদ রহমতুল্লাহ আলাইহি, তিনি হাফেজে কোরআন ছিলেন, হাফেজে হাদিস ছিলেন, তিনি তাহাজ্জুদ গুজার ছিলেন। এজিদ রহমতুল্লাহ আলাইহি 100 রাকাত নফল নামাজ পড়তেন। এই আওয়ামী লীগর ফোয়ারাতে একবারে গালি একবারে ঢাস গরি মারি পড়ে গেল। এই সরকার মূল্যবান সরকার, দুশমনে রসুলরে ফিডি ফেলার সরকার, ইবা ছাড়া আর হনো উপায় নেই। সালাতুন ইয়া। শাপলা চত্বরত গেইল তো। হদুন মইজ্জে খোদায় জানে। 6 মাস বাদে ট্রাকে ওই কেরেঙে উল্ডদ্দে ফাদ্দে হল্লা বেগুন, হল্লা বেগুন। এক করে কি? শয়তান। সায়ার সুন্নি মৌলভী অলে হনোদিন গাড়ি ভাঙ্গি দিলে দলিল আছে? দোয়ান ভাঙ্গি দিলে দলিল আছে? হনো মাইনষরে ফিট্টে ফিট্টে রাস্তাত মারি ফেলাই দিলে দলিল আছে? তোরা নুর ইসলাম ফারুকীরে জহরাই দিয়েছ ওডা। সলফি হলফি হই, এডে আত বাঁধইন নল। ইন বলে সলফি হলফি। আত বাঁধো দে এডে। মাইয়াফোয়ার ডোল। তাই না? ইতার নাম কি বলে? জহর নায়ক। আঁই নাম দিয়ে দিন নুনু নায়ক। শয়তান হইয়া। ইন তো ইহুদি নাসারাত্তুন মোটা অঙ্কর টেঁয়া লই ঠাস গরি হই ফেলে। আর নইলে শবে বরাতর দিন বলে এবাদত ন গরি বেশ্যাখানাত ফরি থাকান উত্তম। এডিল্লা কোনোদিন মুসলমানে হইত ফারে না? এই ভন্ড দে, ইউন বেগ্গুন ভন্ড দে জানিয়েরে, তোঁয়ারার ফোয়া যে কেউ যে যারগই, তোঁয়ারা মা বাফ এক্কানা খেয়াল ন রাখো না? মা বাফত্তু খেয়াল গরন ফরে দে ফুত, আঁরার বাফ দাদায় যিয়ান গইজ্জে ইয়ানর উত্তে আইস, নুয়া নুয়া হনো মুলুর ওয়াই ন উনিস। আঁরার বাফ দাদায় হইয়ে দে, 4 দিনে গরিবেল্লাই, চাল্লিশে গরিবেল্লাই, ছায়া লুডি দিবেল্লাই, কবর জিয়ারত গরিবেল্লাই, কবর তলকিন গরিবেল্লাই, বুড়া বুড়ি দেলি সালাম গরিবেল্লাই, অ ফুত, ওরস গরিবেল্লাই, ফাতিহা গরিবেল্লাই, অলি আল্লাহ জিয়ারত গরিবেল্লাই, এই ইনে আঁরাল্লাই নিয়ামত। অ ফুত, আর হনো জাগ্গো মুলুর ওয়াই ন উনিস। দরকার আছে না নাই? তহন বলে সৈয়দনা ওসমানরে ফুছার লইয়ে দে, ওসমান, তারা কি হইয়ে? হদে হুজুর, এই বেয়াদব অলে যে শব্দ হইয়ে, শব্দ ইউন আঁর গালদি বাইর গইত্তাম ন, তবে আঁই রাজসাক্ষী আছি, অনর ফক্ষে একজন লেখইন্যা দঅক, ইতারার ফক্ষে একজন লেখইন্যা দঅক। আজি এক্কান চুক্তি অক। তই হুজুরে হদে, আঁর ফক্ষে লেখিবো দে মৌলা আলী শেরে খোদা। হনে লেখিবো দে? আর ইতারার ইন্দি লেখিবো দে ইবনে শরজিল। ইতারার ইন্দি লেখিবো দে, ইবার নাম ইবনে শরজিল। লেখো। দোনোজন লেখা শুরু গইল্লো, দাবি দেও দাবি। তহন তারা দাবি উত্থাপন গইল্লো দে, অনরা হতায় হতায় বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ, বিসমিল্লাহ ওয়া আলা বরকতিল্লাহ। অনরা বিসমিল্লাহ, বিসমিল্লাহ হঅদে আঁরা সইজ্য গরি ন ফারি, আল্লাহর নাম লইলে আঁরা সইজ্য গরি ন ফারি। অনরাত্তে আজিয়েত্তুন বিসমিল্লাহ সংসদত্তুন ক্যান্সেল গরি দঅন ফরিবো। তই আঁরা মাইন্যুম নে। হুজুরে হদে, মৌলা আলী, লেখো, আজিয়েত্তুন বিসমিল্লাহ হইতাম ন। মৌলা আলী হদে, অবুক, অবুক, আঁর নবী কি মানি লদ্দে রে? অ রসুল, অনে আঁরে হইন দে 100-র বল আছে। আঁই 100-র বল বেগ্গিনে 2 লক্ষ কাফেরর উদ্দি চালাইয়ুম দে। অনে আঁরে এজাজত দেও না। আঁই ফাইত্তাম ন লেখিত। আলী, আঁই হইদ্দি তুঁই লেখো না। তুঁই আঁর উঅর আস্তা রাখো। আঁই হইদ্দি তুঁই লেখো, আঁরা আজিয়েত্তুন আর বিসমিল্লাহ হইতাম ন। 2 নম্বর কি হঅ? হঅ, 2 নম্বর অইয়ে দে, অনরা এই বছর হজত যাইত ফাইত্তা ন। ইয়ান আঁরার দাবি। এই বছর এহরামর হঅর ফিন্দো they in লই, তোঁয়ারার হাদিয়া লই, ঘরত যাইবা গই, মদিনা শরীফ। আইয়েদ্দে বছর তোঁয়ারা হজত আইলে, আঁরার ফক্ষত্তুন হনো বাধা থাইকতো ন। আঁর নবী হদে, আলী লেখো, এডিল্লা লেখো। ইবা হদে, মারে মা, আঁর হুজুরে ইন কিল্লা মানি লদ্দে, তলোয়ার ইয়ান হডে চালাইয়ুম দে আঁই। আঁরে হতিক্কিন বল দিয়ে খোদায়। শাহে মুর্দা শেরে বিজদাঁ কুওয়তে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী সাইফ ইল্লা জুলফিকার। সালাতুন ইয়া। সাইডে লেখি। আরেক্কান হঅ, হদে আরেক্কান অইয়ে দে, অনে আজিয়েত্তুন মুহাম্মদ রাসূলুল্লাহ লেখিত ফাইত্তা ন। আজিয়েত্তুন লেখিবান দে মুহাম্মদ ইবনে আব্দুল্লাহ। মৌলা আলীরে হদে লেখো, এনে ঠাস গরি কলম বলে মেলা মাইজ্জে, আলী গুস্সা উইট্টে দে, ডাব্বত্তুন তলোয়ার খুলি ফেলাইয়ে, নবীরে এবার এজাজত দঅ, আঁই 2 লক্ষ বেগ্গুন হাডি ফেলাইয়ুম দে। আঁই আঁর নবীর নামর উদ্দি যদি কলম চালাই, কিয়ামত ফইজ্জন্ত দল উগ্গা বাইর অইবো দে আহলে সুন্নত বুলি হই। এই নবীর নাম লেখি লেখি হাডি দিবো, নাম লেখি লেখি হাডি দিবো। ইয়া ন গরন না, ইয়া দল উগ্গা বাইর অইয়ে দে হদে লা ইলাহা ইল্লাল্লাহ উদ্দি লেখা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ নিচে দি লেখা, ইল্লাল্লাহ, ইল্লাল্লাহ 200 বার, আল্লাহু, আল্লাহু 200 বার, মুহাম্মাদুর রাসূলুল্লাহ, দরুদ শরীফ 200 বার, দে না ন দে? এতল্লা পীর মুর্শিদ ধইল্লে কইলজা ইয়ান তাজা অয় দে এরি। পীর মুর্শিদ ধইল্লে। সাইদে বাজি, হুজুরে হদে, আলী, তুঁই লেখো না, ইক্কা দঅ আঁরে লেখো, আঁই লেখি। মুহাম্মদ রাসূলুল্লাহ হাডি দিলাম। আঁই মুহাম্মদ ইবনে আব্দুল্লাহ, অসুবিধা নাই, আঁর তো বাফ আছে। চলো, এলা যাই গই। তা আলী হাঁদের, গুজরি গুজরি হাঁদের। আল্লাহ হদে, এই জিবরিল দুঁর দে, মৌলা আলী হাঁদের দে, আঁই সইজ্য গরি ন ফারি। ইয়া কাফের অলে আজিয়া হরিলে গরিয়া বেয়াদব্যা বেয়াদব্যা গরি কথা হইলি। আঁর বন্ধু আজমত দরিয়া দে বেগ্গিন মানি লইয়ে দে। আগামী হালিয়ে কি অইবো নবী জানে দে মানি লইয়ে দে। যারে আঁই আঁর আলী হাঁদর দে সইজ্য গরি ন ফারির। إنا فتحنا لك فتحا مبينا। আঁই মুসলমানরে কিয়ামত ফইজ্জন্তর লাই কামিয়াবি দান গইল্লাম। মক্কা শরীফ ইয়ান কিয়ামত ফইজ্জন্তর লাই মুসলমানরে রেজিস্ট্রি কবলা দি ফেলাইলাম। সূরা ফাতাহ, إنا فتحنا لك فتحا مبينا। খুশি অইয়েরে বেগ্গুন মদিনা শরীফ আইস্যে। ও তোঁয়ারা ঘর দুয়ারে যাও গই, আইদ্দে বছর আরো হজত যাইয়ো। নাজার হাঁদার বেগ্গুন, কিরে বা হাঁইনতে গেলে? হদে হুজুর গেলাম দে, আল্লাহর ঘর তোয়াফ গইত্তাম, সাফা মারওয়া সই গইত্তাম, আল্লাহর ঘর চাইরোদি তোয়াফ গইল্লে, জমজমর ফানি খাইলি, হজরে আসওয়াদে চুম দিলি, সাফা মারওয়া সই গইল্লি, ও রসুল, গুনা ন থাকে, গুনা মাফ অই যায় গই, কিন্তু ন ফাইল্লাম কে, সুযোগ ন ফাইল্লাম কা? এন হইতে আঁর খোদায় হদে জিবরিল দেইক্কোন না, সাহাবাওয়ালা আইজো নবী ন চিনে, কাবা ঘররে চুম দিলে গুনা মাফ অয়, কাবা ঘরর চাইরোদি ঘুরিলে গুনা মাফ অয়, আর কাবার কাবা আঁর বন্ধুরে চাইতে আইলে গুনা মাফ ন অয় নে? যাইয়েরে হঅ, ليغفر لك الله ما تقدم من ذنبك وما تأخر। আঁর বন্ধুর সমস্ত বন্ধুর উম্মতর গুনা মাফ গরি দিলাম। لك أي ذنب أمتك। ইবা তফসিরত লেখা আছে, নবী গুনা ন গরে, নবীর গুনার কথা ন হইয়ে দি। সাহাবায় গুনা মাফর কথা হইয়ে, তাইলে সাহাবার গুনা মাফর কথা হইয়ে। তফসিরর মধ্যে أي ذنب أمتك হইয়ে। আর ওয়াহাবি অলে হদ্দে, নবীও আমাদের মতো কবিরা গুনাহ করে থাকেন, না হয় এখানে নবীর গুনাহ মাফ করার কথা বলা হয়েছে কেন? ইনে ফন্না বুঝে না? আচ্ছা, বুঝিবো কত্তর, খাদ্দে হদিন ডাইলর ফানি। ওরা ইন্দি মাইনষে উজু বানাইত ফারিবো, এডে বিরিয়ানি অইবো না। টাকা বলে যাবে। আর 9 মাসে তুই লই। আর তুই যদি ফোসা ফোসা ডাইলর ফানি খা তো গাম্মা গাম্মা বলে খা। হদে ওটা পাখানার পিছে কচু উঠিলি নি, কে বল দেয় না, কেন বলে? কেন বলে যে কেউ না। গুরা কচুরে এত বল দেয় না, টেমা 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 অই থাকে। তা গুরা কচুর ধরো কি পাখানার পিছে তুমি যে লক্ষ্মী কথা খাইতে বলো। এতল্লাই ইন বলি যে কিন্তু ফোসা গরতে, ফেরেস্তায় ফিডি ফেললে সুযোগ ফেললে। আল্লাহ কবুল গরুক, আমিন হঅ। আল্লাহ আঁরারে নবী চিনিবার তৌফিক দঅক। হায়াতে তৈয়বা দান গরুক। আঁরা বেগ্গুনর আশা পূরণ গরুক। হযরত ইমাম শরীফ শাহ হুজুরর ওরস আতে যদি ন অইতো, হযরত গোলাম রসুলর ওরস যদি ন অইতো, একটা ইমানদার এডে আইস্তো না? এই মজলিসত আজিয়া দোয়া গইল্লে কবুল ন অইবো? বেগ্গুন নেককার মানুষ, কি সুন্দর ঈদ ফরব অইয়ে। আঁর ভাই জমির সাবে অনরারে লইয়েরে আজিয়া এডে বিজলি বাত্তি গইল্লো, কি সুন্দর গরি শরীফ শাহ হুজুরর মাজার জিয়ারত চলের, হযরত গোলাম রসুলর কদমত আই চুম্মা খায়। অনরারে হইজ্জে, অলি আল্লাহ অলর ওরস ইয়ান গইল্লে, আল্লায় অনরারে ঠাডার বিজলিত্তুন বাঁচাইবো। আল্লায় অনরার বিড়ার মাঝে সোনার ঘর, সোনার বাড়ি গরি দিবো, ফুজ্জিরে মানুষ গরি দিবো। অনরা দুনিয়াতও শান্তি ফাইবান, আখেরাতও শান্তি ফাইবান। ফত্যি বছর ইয়ান গরনর দরকার আছে না নাই? আত তুলি হঅ, আত তুলি হঅ। ফত্যি বছর গরিবা না? আঁই টিঁয়া ন লইয়ুম, চাঁদা ন লইয়ুম। এনে অনরা যে যেদ্দুর ফারর এদ্দুর দিয়েরে ফত্যি বছর গরিবা না? আল্লাহ কবুল গরুক, আল্লাহ কবুল গরুক, আল্লাহ কবুল গরুক। ও, আঁর ভাই, এই, আঁর নেতাজিরে কিনি দিয়র কথা হইতে দঅ, তারপরে ইয়া নবী হই মুনাজাত গরি দিম। ইবা 2 ঘন্টা বই থাইক্কে খোদা, আঁরার মাহফিল উনিবল্লাই। দিয়র ন হইলে? আচ্ছা, আচ্ছা, তাইলে আবার জানি, ইয়া নবী হনে হইবো দে? অনে যঅ, অনে যঅ, দুধ দে, দুধ দে, দি যঅ। দি যঅ, দুধ দঅ। ইয়া নবী হঅ। ইয়া নবী হঅ, আঁর নবীরে সালাম দঅ। يا نبي سلام عليك، يا حبيب.